ในการสร้างสรรค์ความดี มีการปลูกป่าร่วมกัน ข้าราชการนำโดยพันตำรวจหยังวะ พันตำรวจเอกบ่ สุพล ร่วมสุข เป็นผู้บังคับการสถานีตำรวจในจังหวัดอำนาจเฮานี่แหละ กับหมู่คณะอีกบ่ต่ำกว่า 25 นาย นี่คือทางราชการ ให้เขาเจ้ามาออกแฮงแหน่หั่นนะ ก็ข้อยด่าดุหลายเลยมานะ อย่าหาจับกินดีถ้ามอเตอร์ไซค์หลาย จับกินดีมอเตอร์ไซค์ไล่แม่ค้าหลายเนาะ นั่นแหละ ถ้าจะพัฒนาประเทศชาติ จะต้องพัฒนาที่จิตใจคน รู้จักว่าอันใดควร อันใดบ่ควร อันใดผิด อันใดถูก อันใดเป็นบาป อันใดเป็นกรรม ต้องยอมรับตัวนี้เด้ และคนเฮาที่สิคิดถึงกัน ก็คือการคิดถึงความดี บ่ได้คิดถึงอำนาจ บ่ได้คิดถึงตำแหน่ง คิดถึงความดีซึ่งกันและกัน เนี่ย เปิดใจใส่กันนะ เปิดใจใส่กัน บ่มีความกลั่นแกล้งเสแสร้งมารยา และถ้าสิพัฒนาประเทศจริงๆ นั่นน่ะ พัฒนาชาตินี่ต้องพัฒนาจิตใจบุคคล ให้รู้จักบาปบุญคุณโทษ ประโยชน์และบ่เป็นประโยชน์ ให้รู้จักเด้ นั่นแหละ เชื่อมโยงสายสัมพันธ์ มันบ่ได้ต่างกัน คนเฮาเกิดมาเสมอกัน แต่สิ่งสำคัญถ้าเกิดมีความรัก ความเมตตา ความปรารถนา ความหวังดีซึ่งกันและกัน อันนั้นแหละสิเฮ็ดให้คนเฮาคิดถึงกัน แบ่งปันและช่วยเหลือกัน จึงว่าทุกหน่วยงาน บ่ว่าสิเป็นทหาร ตำรวจ พ่อค้าประชาชน คือพ่อค้าประชาชนนี่เต็มอยู่นี่ล่ะ เดี๋ยวนี้ก็ดี นักธุรกิจหยังอยู่นี่ก็มีเบิดในนี่แหละ ตั้งแต่นายอำเภอ นายอำเภอยังย้านอยู่เดี๋ยวนี้ ฮั่งย้านฮั่งด่าเนาะ ผู้ว่าก็คือกัน สัตว์ไปเบิดนั่นล่ะ คนคือกัน ปรารถนาความสุข ปรารถนาความสงบเสมอกันนะ อยากให้โลกนี่อยู่ภายใต้ความเป็นธรรมและความเมตตา กรุณา มุทิตา อุเบกขา ซึ่งกันและกันนะ มันบ่ได้ใหญ่เลยภาษาส่ำนั้น มันบ่ใหญ่เท่าโลกนะ ไผก็ดี และมันว่าเปิดใจใส่กัน ใส่กันโลด บ่ต้องมีปิดบัง บ่ต้องมียศถาบรรดาศักดิ์ดอก อันนั้นเอาไว้เถาะ เป็นอีกเรื่องหนึ่งสำหรับผู้กระทำผิด แต่ว่าสำหรับผู้มีจิตใจอยากพัฒนาประเทศ พัฒนาโลก พัฒนาคน ให้สู่ธรรม เอาธรรมเข้าสู่จิตใจได้ ต้องเปิดใจใส่กัน มาเบิ่งกันนะ ถอดหน้ากากออก ยศหยังบ่ต้องมี จักบ่ ถอดออกหน้ากากนะ มันบ่กินบ่ได้คือข้าวดอก นั่นแหละ คนเฮาสิคิดถึงกันก็เพราะผลประโยชน์ เข้าใจบ่ล่ะ คำว่าผลประโยชน์นี่บ่ได้เป็นไปเพื่อว่าบังคับและข่มเหงเลย ผลประโยชน์ร่วมกันของประเทศชาติบ้านเมืองและทุกๆ คน เฮาปลูกต้นไม้นี่คือได้ผลประโยชน์ร่วมกันเด้ เบิดทั้งสัตว์ทั้งคนนะ แล้วก็เฮาสิได้รับความจริงใจใส่กัน โดยเฉพาะหมู่พวกตำรวจ ตำรวจนี่เป็นคนที่คลุกคลีอยู่กับประชาชน ให้มันสมชื่อกับคำว่าผู้พิทักษ์สันติราษฎร์เนี่ย ให้มันสมชื่อ คลุกคลี ให้ความรู้ ให้ความเป็นกันเอง จั่งซี้ เขาก็บ่ย้านตั๊ว เมื่อเขาบ่ย้าน แล้วเขาก็มีใจคิดถึง หรือว่าเคารพซึ่งกันและกัน ให้ความรู้หลายๆ อย่างในการทำผิดทำถูกเกี่ยวกับกฎหมาย นั่นแหละ จั่งว่าเน้น พวกเฮา ถ้าสิพัฒนาจริงๆ เปิดใจใส่กันโลดนะ อิหยังก็ดีเนาะ คนเฮาเป็นห่วงเป็นใย คิดถึงกันก็เพราะว่าคุณงามความดีที่มีซึ่งกันและกันเด้อ ก็บ่ได้คิดถึงเพราะว่ายศถาบรรดาศักดิ์ อำนาจตำแหน่งของเจ้าเด้ เขาซังซ้ำเด้อันนั้น แต่ว่า อุ๊ย ตำรวจมาแล้วนี่ ย้านโลด มีครบเบิดทุกอย่างก็หาเอาจนได้เด้ ขี่รถหวาดเสียวก็มีเด้ บ่ธรรมดาเด้ เจ้าขับรถด้วยความหวาดเสียว หวาด โอ้ย กูแล่น 20 หนึ่ง มีการหวาดเสียวอีก มันบ่ธรรมดาเด้ นั่นแหละ ว่าเปิดใจใส่กันซะ ทุกคนเกิดมาหากินซ้ำตาย ให้ฮู้จักศีล ฮู้จักธรรม ฮู้จักผิด ฮู้จักถูก ฮู้จัก มันหนีบ่พ้นกรรมเด้ เฮาบ่สงสัยเด้คำสอนพุทธเจ้า เฮาบ่สงสัยเรื่องของกรรม เฮาบ่สงสัยเรื่องทุกอย่างในที่พระพุทธเจ้าสอนมานะ พิสูจน์รู้แจ้งแทงตลอดเบิดล่ะ บัดฮู้จักแล้ว เฮาจึงบ่ย้านหยัง ย้านตั้งแต่คนทั้งหลายกระทำผิด นำตัวเองเข้าสู่อบายภูมิ เปรต สัตว์นรก อสุรกาย เดรัจฉาน นี่แหละ ว่าเปิดใจใส่กันโลด คนคือกันแหม มีเลือดสีแดงเดียวกัน เลือดมีรสเค็มเดียวกันแหม มันสิไปต่างหยัง นั่นแหละ จั่งบอกว่า ด้วยความบริสุทธิ์ใจ เปิดใจใส่กัน ให้ความรู้ คลุกคลีนำกันตั๊ว ทหารคือว่าเขามีส่วนรับผิดชอบโดยตะเข็บชายแดน ยามศึกเพิ่นก็รบเด้ ยามสงบเพิ่นพัฒนากิ่งเด้ ทหารก็ดี ตำรวจที่มันคลุกคลีนำกันตลอด คือว่าให้เข้าร่วม ให้ความเป็นกันเองกับทุกหม่องนั่นแหละ มันก็ได้ความเปิดเผย พระราชาสมัยตะกี้ เขาเจ้าปลอมเป็นคนธรรมดาเด้ พระราชาตะกี้เนาะ เจ้าฟ้ามหากษัตริย์แหม ปลอมเป็นคนธรรมดามาคลุกคลีกับชาวบ้านชาวเมืองเด้ ดำนาไปนำกัน บ่เอาไกลก็ได้ ที่เฮาพอเห็นภาพอยู่ คือในหลวงรัชกาลที่ 9 ที่ 10 ก็คือกัน พู้นไปหาอันหนานอิน เป็นผู้ใหญ่บ้านอยู่นี่ เอาอันเหล้าโทเหล้าต้มนั่นตั๊ว ใส่กระบอกไม้ไผ่ให้กัน เพิ่นก็บ่กินดอก เพิ่นก็ตั้งไว้ซื่อๆ ทำท่า นั่นแหละ เห็นบ่ เลยรู้จักวิถีชีวิตความทุกข์ยากลำบากของชาวบ้าน รัชกาลที่ 9 เฮา ไปลุยตมลุยโคลนไป ดำนาก็ดำ เกี่ยวข้าวก็เกี่ยว ทดลองเบิ่ง ทดลองเบิ่งว่ามันเมื่อยบ่ โอ้ มันเมื่อยอีหลีตั๊วนี้เนี่ย เกิดความเห็นอกเห็นใจ เห็นบ่ จั่งมามีโครงการสร้าง หาพันธุ์ข้าว หาพันธุ์ปลา พันธุ์หอย หาพันธุ์ต่างๆ นานาสารพัดมาซ่อยเหลือประชาชนนั่นแหละ จึงบอกว่าคนที่ฮักประชาชนที่จริงน่ะ คือพระเจ้าแผ่นดิน เพิ่นบ่ทำลายลูกของเพิ่นดอก เฮาลองเอาหัวใจของผู้เป็นพ่อเป็นแม่ เข้ามาบริหารประเทศดู หัวใจของพ่อกับแม่นี่ เข้ามาบริหารประเทศ บ่ได้เอาตำแหน่ง บ่ได้เอาความผิดความถูกแหม ที่บอกพุทธเจ้าเพิ่นก็แสดงธรรมไว้อยู่เด้ การบริหารจัดการบ้านเมืองให้เฮ็ดจั่งใด ไม่ต้องบริหาร ไม่ต้องจัดการ บ้าโต บ่ธรรมดาเด้ ถ้าเธอมีสัญชาตญาณแห่งความเป็นบิดาและมารดานี่นะ เธอจงเอาสัญชาตญาณแห่งความเป็นบิดามารดาดูแลผู้อื่น ดุจดังถนอมบุตรน้อยๆ อันที่เกิดจากท้องของเธอเพียงคนเดียว ลึกซึ้ง แล้วก็ทำได้ยาก แต่ว่าบ่ยาก ถ้าเฮาถอดความรู้สึกของเฮาเองกับลูกน้อย บ่ยากเลย นั่นแหละ ทุกคนเปรียบเสมือน ถ้าเป็นผู้ใหญ่มีอายุมากกว่า ถือว่าเป็นพ่อเป็นแม่ ถ้าเป็นผู้น้อยถือว่าเป็นลูก จบ เข้าใจว่าล่ะ ง่ายๆ หนึ่งเด้ บริหารโดยบ่ต้องจัดการหยังเลย ใช้อำนาจโดยบ่ต้องใช้อำนาจ แต่ว่าเป็นอำนาจแห่งเมตตา บ่มีอำนาจหยังสิยิ่งกว่าอำนาจแห่งเมตตาหรอก บ่มีนะ เรียกว่าเปิดใจใส่กัน บ่ต้องเอื้ออะหยังดอก ระบบระเบ็บ กฎหมงกฎหมายเยอะแยะมากมาย เปิดใจใส่กันโลด หากินแค่ซ้ำตายหนึ่งดอก บ่ เจ้าเป็นอันผู้ว่า หรือว่าเจ้าเป็นนายอำเภอ หรือว่าเจ้าเป็นอันผู้กำกับ นรกบ่เลือกเด้ บ่เกี่ยวเด้ บ่ได้มีตำแหน่งไปประกัน บ่มีเงินใต้โต๊ะเด้ นะ และทุกคนเคยทำผิดเบิด ทุกหน่วยงานราชการทำผิดเบิด กินเงินใต้โต๊ะเบิด ข่มเหงประชาชนเบิด แต่ว่าลองมาพลิกใหม่บัดนี้เด้อ พลิกใหม่ ยอมรับความจริงว่าตัวเองเป็นจริงแบบนั้นนะ ให้สาบานตาย ตายเบิด บ่เหลือ บ่รอดจักคน ทุกหน่วยงาน ครูบ่เป็นตาโกงก็ยังโกง เนาะ จั่งซั้นแหล้ว เบิดทุกอย่างเด้ กรมที่ดินจั่งซี้ บ่เป็นตาโกงก็โกง ลองใต้โต๊ะให้แม่เจ้า 2,000 3,000 หรือว่าถ้าที่ดินหลายแหน่ หมื่นนี่ ลัดคิว เนี่ย นี่เฮาเปิดใจเด้นี่ เพราะประสบการณ์ทุกอย่างเฮาผ่านผมมาเบิด พวกขับรถ 10 ล้อ พวกขับรถอิหยังก็ซ่าง เตรียมเงินไว้ใส่ด่าน แต่ละด่านนี่ บ้าเอ้ย เนาะ เสียภาษีโดยป้ายภาษี ทะเบียนภาษี น้ำมัน เติมน้ำมัน ทุกอย่างก็เสียโดยถูกต้องแล้ว ก็พอแฮงแล้ว ยังมาเสียบุคคลอีกอยู่แหม นี่คือเฮาเปิดเผยความจริงทุกคน แล้วก็ยอมรับความจริง ก็เปลี่ยนตัวเองได้ ประเทศไทยเฮาบ่กระจอกเด้ เพราะพื้นฐานจิตใจประเทศไทยเฮามีความเมตตาซึ่งกันและกัน เป็นจิตใต้สำนึกอยู่เด้ แต่ละคนน่ะมีอยู่เด้ เพียงแต่ว่ามันถูกบังคับข่มเหงซื่อๆ ผู้ใหญ่กินผู้น้อย ปลาน้อยกินปลาน้อย บ่แม่นเว้ย ปลาใหญ่กินปลาน้อย แต่ว่าปลาน้อยก็กินปลาน้อย กินปลาสร้อยปลาซิวคือกันเด้ เข้าใจบ่ล่ะ นี่ล่ะ เปิดใจใส่กันโลด ประเทศไทยเฮาถ้ามีความบริสุทธิ์ติ ถนนเอาทองคำเฮ็ดก็ได้ อีหลี ความจริงเลยล่ะ ถนนนี่เอาทองคำเฮ็ดก็ได้ ทุกหน่วยงานราชการ กรมป่าหมอกป่าไม้ แม่นบ่ซั่น หาแต่เรื่องผิดนั่นแหละ ขนาดเขาเสียภาษีไปเรื่อย ลงทะเบียนไว้แล้ว เวลาออกมาก็ยังจับทีละ 500 ทีละ 1,000 นะ บอกชื่อก็ได้เด้ เดี๋ยวนี้เอาปัจจุบันนี่ก็ได้ บ่ได้ยากจักเม็ด มีพยานพร้อม มีหลักฐานนำ นั่นแหละ เปิดใจเด้ นี่คือเฮาสิแก้ความผิด คนเฮาบ่แม่น ถ้าคนเลวผู้หนึ่งถ้าได้รับน้ำพระสัทธรรม แล้วก็ยอมรับตามความเป็นจริง ได้ดวงตาเห็นธรรมที่สนยอมรับ แล้วก็เปลี่ยนพฤติกรรมใหม่ ก็สามารถเป็นคนดีได้นะ เข้าถึงสวรรค์พรหมโลกและนิพพานได้คือกันเด้ เดี๋ยวเฮาจึงว่าธรรมะเฮามันเปิดเผยเด้ บ่ได้ปิดบัง บ่อื้ออื้ออะอะเด้ บ่ได้ว่าเอาเพราะความแพ้หรือความชนะกับไผแหม เอาความจริง บ่ได้มีความแพ้ บ่มีความชนะ มีตั้งแต่ความอยากให้คนทุกคนที่ในนี่ไปนิพพาน หรือทั้งโลก สัตว์ทุกโต ไฮ่ ไส้เดือน สังเสชะ เบิดทุกอย่างที่บ่เห็น ถ้าเฮากำหว่านเข้านิพพานได้ กูกำไปแต่โดนแล้ว เห็นว่า กำหว่านเข้าแล้วนี่ ฮู้บ่ฮู้ก็ซ่างหัวสูนี่ กำหว่านเลย ขนาดนั้นเด้ หัวใจอันนี้ บ่แม่นส่ำหนึ่งเด้ นั่นแหละ มาเปิดใจใส่กัน องคุลิมานฆ่าคนมามาก บรรลุอรหันต์ได้ เพราะว่าเพิ่นยอมรับความจริง เพราะว่าคำว่าหยุด หยุดตัวเดียว เราหยุดแล้วนี่ พระพุทธเจ้าเทศน์ เราหยุดการเบียดเบียนทำร้าย นั่น เห็นบ่ล่ะ คนเฮามันรู้ความจริงปุ๊บ เป็นเพราะเฮาเบียดเบียนทำร้าย เฮาจึงอยู่คนเดียว เปลี่ยวเอกา ทุกข์ทรมาน เหงา นั่น มันเป็นจั่งซั้นความจริงมันเนี่ย แล้วก็มาหยุดของลาวลองเบิ่งบัดนี้ องคุลิมาน พ่อใหญ่คุลิมานนี่ มันแม่นเนี่ย เพิ่นเปิดเผย เพิ่นก็ยอมรับชะตากรรม ถูกทุบตี ถูกฆ่ามา เพราะเพิ่นก็ฆ่าไผมาก่อนคือกัน ฆ่าคนอื่นมาก่อน เอาไปเอามาเลย ถูกสังคมก็ยอมรับได้ แน่ ก็เป็นจั่งซั้นตั๊ว และตัวอย่างมีอยู่ นะ เปิดใจใส่กันโลด อย่ากินกันเถาะ อย่าข่มเหงรังแกซึ่งกันและกันเถาะ เพราะโลกนี้สิอยู่ได้เป็นไปเพราะความเมตตาเด้อ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น ลองเห็นผู้อื่นเป็นดุจดั่งแขนขาอวัยวะของตนเบิ่งดูนี่ บ่ฆ่ากัน บ่ลักกันเด้ นี่แหม ถ้ามีตัวนี้นี่ โอ้ย มันบ่รังแกข่มเหงกัน อาชีพและการงานต่างๆ ก็สิเกิดมีล้วนแต่บริสุทธิ์ บริสุทธิ์ อาชีพการงานทุกอาชีพบริสุทธิ์ เพราะว่าบ่มีการโกง มันบ่มีเงินใต้โต๊ะ มันบ่ไปหาจับมอเตอร์ไซค์ บ่ไปหาจับรถบรรทุก บ่หาไปตัดไม้ทำลายป่าอิหยังดอก บ่ระเบิดภูเขาปานใดดอกนะ ก็สิหาอยู่หากินนำกัน แนะนำอาชีพซึ่งกันและกัน เดี๋ยวเฮาเปิดใจ เปิดใจยอมรับความจริงนะ บ่มีอิหยังสิกระทำตามแล้วสบายใจมากที่สุดเท่ากับธรรมะ ธรรมะคือความจริง ความจริงของทุกชีวิตสรรพสัตว์ ความจริงที่ถูกเปิดเผย และยอมรับมันติ อวิชชาบังตามานาน โลภ โกรธ หลงนั่นแหละ อวิชชาก็ดี ลองบ่โลภเบิ่งดู ลองฮักผู้อื่นเสมอตนเบิ่งดู นั่นแหละจึงบอกว่าเฮาเปิดเผยตลอด บ่มีปิดบังดอก ถ้าอยากพ้นจากทุกข์จริงๆ ก็มีเมตตาติ เมตตากับศีลก็เป็นอันเดียวกันนั่นแหละ ลองบ่คิดเบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินดู เนี่ย ในระดับของหมู่คนอยู่นำกันแบบนี้ ในระดับของผู้ที่เข้าถึงอริยะ ไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ทุกชนิดอีก นั่นในระดับแห่งอริยะ แล้วก็ต้องเริ่มจากหาปุถุชนก็จั่งเป็นสามัญชน แล้วก็จั่งเป็นปัญญาชน ปัญญาชนก็อริยชนขึ้นมาตั๊ว ตอนแรกก็ฝืนไปซะก่อนตั๊ว มีสำนึกอยู่แต่ละคนก็เลย มีจิตใต้สำนึกเบิด ดีเบิดทุกคนเด้ คนเฮาเกิดมานี่ มาเป็นคนนี่นะ มีแต่เกิดมาหวังปรารถนาว่าจะไปนิพพานเท่านั้นเด้นี่ ปณิธานเก่าๆ ของแต่ละคน บ่ว่าสิ บางคนก็มาจากเดรัจฉาน บางคนก็มาจากเทพเทวดาพรหมทั้งหลาย บางคนก็มาจากเปรตเลย นรกเลยก็ช่าง แต่มีจิตใต้สำนึกอันหนึ่งอยู่ คือว่าทุกคนเกิดมาเพื่อว่าสิสร้างความดี เพื่อสิหนีจากวัฏสงสารไปนิพพานเสมอกันเด้ แต่ว่ามันยังถูกหลงอันนี้แหละ เข้ามาครอบงำ แต่เฮาปรับเปลี่ยนใจ ยอมรับความจริงในตนเอง มันก็เปลี่ยนได้ดอก ตัวเฮาเองนั่นแหละ เปลี่ยนตัวเฮาเอง อาศัยธรรมะพุทธเจ้า มาเปรียบมาเทียบเบิ่งดู บ่ต้องเปรียบเทียบยากก็ได้เด้อ อันนี้ สัตว์โลกเป็นไปตามกรรม หรือว่าเฮาไปลักของเขานี่ ลักเกิบ ไปงานนี่ไปลักเกิบ ลักมาได้แล้วนี่ เอามาไว้ในเฮือนเจ้าของ ขนาดใส่ก็ได้ลี้ใส่ ลักใส่ เห็นแต่พี่น้องเกิบมานี่ ตกใจไว้แล้ว ย้านแต่เขามาจับ แม่นบ่ล่ะ โอ้ย มาแล้วมันหยังนอน แต่เขาสิมาหยังเด้ แต่เขาสิมาถามว่าจั่งใด แต่ว่าพี่น้องเจ้าของเกิบแหม มาฮอดแล้ว โอ้ย ตายแล้ว กูสิเสี่ยงไสน้อ แล่นตำพุ้นตำพี้แล้วหาหม่องเสี่ยงเกิบ เนี่ย บ่หาแต่ไกลก็ได้เด้ อันตาหาสิเทียบ ตัวนี้ก็ดี นั่นแหละ ว่าทุกคนเปลี่ยนใจใหม่ได้เบิด ทุกคนสามารถเข้าถึงพระนิพพานในชาติปัจจุบันเบิดเด้ เพียงแต่ว่าเฮาอยู่กับตัวเองให้มากเถอะนะ สอนซุมื้อ บอกซุมื้อ เกี่ยวกับลมหายใจ เกี่ยวกับวิธีไปนิพพานก็ดี ลมหายใจหนึ่งเด้ มันบ่ได้ไปยากอิหยัง มันบ่มีผู้ใดเฮ็ดให้ไผได้เด้ โอ้ย ไปเฮ็ดให้ได้ เฮาบ่ได้เกิดดอก จักว่าล่ะ พู้นพระพุทธเจ้าองค์ที่เท่าใดบ่ฟาดขึ้นนิพพานเบิดล่ะ ถ้าเฮ็ดให้กันได้ บ่มีผู้ใดเกิดเลย จั่งซั้นแหละ เพิ่นเห็นก่อนบ่แฮงนะ ไผสิมีเมตตาส่ำเสมอพระพุทธเจ้าเด้อ บ่มีดอก นั่นแหละ จั่งว่าเฮาลองเฮ็ดใจให้มันเหมือนพระพุทธเจ้าเบิ่งดู ลองเฮ็ดใจแบบนั้นเบิ่งดูนะ จั่งว่าจะให้ทุกคนเปิดใจใส่กัน ใส่กันซะ บ่มีผู้ใดอยากบาดเจ็บ อยากเจ็บ อยากปวด อยากป่วย บ่มีผู้ใดอยากถูกรังแกข่มเหงเอาเปรียบเด้ บ่มี มาเฮ็ดให้กูบาดแหน่สู มาเฮ็ดกูเลิน มาตีหัวกูแหน่ บ่มีเด้ เนาะ มาลักของกูแหน่นี่ บ่มีเด้ เป็นจั่งซั้น นั่นแหละ เฮาก็เอาธรรมะนี่แหละเป็นเครื่องเชื่อมสื่อประสานสมานมิตร แล้วก็เอาธรรมะพระพุทธเจ้าที่เดินมาก่อนคือเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องเชื่อมและสื่อสารสมานมิตร บ่ว่าบุคคล บ่ว่าสัตว์ เปรต ผี จิตวิญญาณใดก็ช่าง เป็นหนึ่งเดียวกันได้เบิดนั่นแหละ นั่นแหละ จั่งว่าลองปรับใหม่เด้อ ผู้ใดฝึกบ่ทันเป็นก็จั่งฝึก ฝึกการอยู่กับตัวเอง คือการทรงฌาน เจริญฌานด้วยอานาปานสติ และสติปัฏฐานสี่ อยู่ในหมวดของโพชฌงค์เจ็ด ล้วนแล้วแต่เป็นหนทางตรงเข้าสู่พระนิพพานทั้งเบิดนี่แหละ จั่งว่ามาฝึกเอา ฝึกแล้วก็ไปเฮ็ดอยู่บ้านอยู่เฮือนไผมัน นั่นแหละ แจ้งข่าวอีกอันหนึ่ง สมุดบัญชีที่ของธนาคารกรุงไทย ก็ถูกอายัดไว้ เงินใช้บ่ได้ เงินใช้บ่ได้มาเป็นละสี่ห้ามื้อแล้วล่ะ คนก็โอนเงินบ่เข้าคือกัน แต่ว่าดีแน่เงินบ่หาย ดีแน่เงินบ่หาย แต่ว่าสมุดบัญชีอันใหม่ที่ไปเปิดใหม่ของธนาคารไทยพาณิชย์ เปิดได้สองมื้อมีเงินเข้า 90,000 กว่าบาท แล้วก็โอนออก เพื่อสิไปกดเอาเงินมาใช้ในการก่อสร้าง ใช้หลายๆ ต่างๆ นานาสารพัดในนี่ออกไป ยังเงินอยู่ 10,000 กว่าบาท แต่ว่าไปเช็คเบิ่งเมื่อกี้นี่ 0.00 บาท บ่ยังจักบาทเลย นั่นแหละ แจ้งข่าว ทุกคนบ่ปลอดภัยแล้ว ผู้ใดมีเงินฟ้าวไปเอาหนีออกจากธนาคารเด้อพวกเฮาเอ๋ย บ่ปลอดภัยแล้ว เดี๋ยวนี้อยู่ยาก มิจฉาชีพมันหลาย มิจฉาชีพในคราบผู้รักษากฎหมายก็มีเด้ ตัวนี้จับยาก ตัวนี้ เพราะว่าเขาบ่จับเขาเองนะ นี่จึงบอกแจ้งข่าว เฮาเปิดเผยตลอดเด้ เรื่องใดเรื่องใดก็ดี บ่มีลึกลับซับซ้อน บ่มีปิดบัง ธนาคารไทยพาณิชย์เปิดใหม่ๆ นี่แหม ได้อาทิตย์เดียวนี่แหม ระงับแล้วแหม แถมซ้ำในการระงับนั่น เงินบ่ยังจักบาท ซึ่งตอนเอาออก 80,000 ไปน่ะ มันสิยังเงินอยู่ 10,000 กว่าบาทนะ บัดนี้ไปเช็คเบิ่งเมื่อกี้นี่ 0 บาท จักสิด้วยเหตุผลใดไม่รู้ อันนี้ เขาแอดมินเขาก็ติดต่ออยู่ เขาอีเทเขาก็ติดต่ออยู่ ธนาคารก็ตอบได้แต่ว่าถูกระงับซื่อๆ ให้ติดต่อนั่นติดต่อนี่ ก็ติดต่อไปแล้วก็บ่อาจสามารถทำรายการหยังได้ นอกจากเป็นไปตามเวลาของราชการ คือวันจันทร์ 8 โมงจุด 00 ว่าซั่น มันว่า นั่นแหละ จั่งว่าแจ้งข่าว คนที่ต้องการทำบุญโอนเงินเข้ามานั่นน่ะ โอนเข้าบ่ได้ทั้งสองบัญชีเดี๋ยวนี้เด้ ก็เลยแจ้งว่าสิให้เอาบัญชีอันนั้นสำรอง หมายถึงของแอดมินแต้ว บัวแก้ว อีแต้วล่ะ อีห่านั่นแหละ อันถืกด่าอยู่ดูๆ นั่นแหละ เอาสำรอง นี่ก็แจ้งกันแจ้งๆ บอกจั่งซี้ บอกป้างๆ อยู่จั่งซี้แหละ ผู้ใดต้องการอันนั้นมาก็เอาของอีแอดมินแต้วเด้อ บัวแก้ว วะ นามสกุลแม่งหยังวะ บัวแก้ว พันนีหยังนี่แหละ สิศพใหญ่ๆ ดอก เพ้อเบ้ออยู่ดอก อีห่านั่น ตากะตี้ๆ ปากข้างห้อยๆ ดอก ขี้ร้าย ขี้ร้าย มันเกิดมาแม่งขี้ร้ายปานนั้น ใครอยู่มันได้ผัว ได้แต่โดนแล้ว แต่ว่าเดี๋ยวนี้ผัวก็บ่กล้าใกล้ พอเตะเสกก็เก่าคักก็ไก่งวงอยู่ เคยเห็นไก่งวงบ่พวกเจ้า ตึ๊ดๆ นั่นนะ นั่นแหละ แจ้งข่าว เดี๋ยวให้ ถ้าผู้ใดสิต้องการทำบุญ ก็คือให้เอาเข้าบัญชีอีอันนั่นแหละ แอดมินแต้ว บัวแก้ว ลำพันนีหยังมันนั่นแหละ อีห่านั่นแหละ เวลาใดเวลามันเบิ่งเฮานี่ มันสิเหลือกตาเบิ่ง เฮ็ดปากเสว้เด้ เฮาก็สงสัยแล้วเทศน์บ่ออกเนาะ กูก็ย้าน กูตื่นพากู ก็เลยได้ฮ้ายว่า อีห่านี่มึงเบิ่งกูได้ กูให้บุรุษเปียกมาดีดขี้แพะใส่ปากมึงเด้วะ นั่นล่ะแจ้งข่าวนะ บ่ปลอดภัยแล้วเด้อ บ่ฮู้ว่าหน่วยใดเอานะ อันโตที่มันเหลือนั่น เฮาเปิดบัญชีของไทยพาณิชย์ แม่นบ่ สองมื้อมีเงินเข้ามา 90,000 กว่าบาท เฮาเปิด 700 หนึ่งเด้ เนี่ย เบิ่งดู บัดนี้ห่างระยะไปแค่ 3 มื้อ มันสิขึ้นเข้ามาเท่าใดไม่รู้ นี่ก็ยังว่า อันนี้คือเปิดเผยความบริสุทธิ์ใจให้ฟังเด้อ เปิดเผยว่าให้ฟัง บ่มีลึกลับซับซ้อนก็แล้วกัน ใน 3 มื้อบัดจักสิมาเท่าใด แต่ว่าเงินตอนนี้ 0.00 บาทของไทยพาณิชย์นะ ทางธนาคารก็ควรระวัง ทางผู้ตรวจการการเงินหรือ ป.หยังก็บ่รู้ ป.ป.ง. ก็ต้องควรระวังเด้ รักษาซึ่งกันและกันแหม บ่ได้มีอำนาจหยังเด้ มีแต่อำนาจกรรมเท่านั้นเด้เฮา มีแต่ความจริงใจบริสุทธิ์ใจเท่านั้นเด้อยู่ในนี้ ของคนเกิดมาตายบ่แฮงแล้วแหม แต่จั่งซั้นแหละ ก็เลยอยากเปิดเผยให้ทุกคนรักษาตัวเอง รักษาบัญชีตัวเอง รอบคอบเด้อ ใครอยู่บัญชีนั่นที่มันยังเงินอยู่ บัญชีของอันกรุงไทยนะ กรุงไทยนั่นน่ะ ถูกระงับครั้งที่ 1 แล้วก็เปิดให้ได้อีก 3 มื้อ ระงับอีกล่ะ จั่งซั้นแหละ แต่เงินยังนะ เงินยังอยู่ แต่ของไทยพาณิชย์นี่ เปิดบัญชีได้ 2 มื้อ มีเงินเข้า 90,000 กว่า 90,000 กว่า เอาออกไปแล้วแปด เหลืออยู่ 10,000 กว่าบาท บาดนี้มื้อเช้านี่ไปเช็คเบิ่ง 0.00 บาท ในระยะ 3-4 มื้อนี่ มันอาจจะเป็นแสนก็ได้ เพราะว่าบุคคลที่เขาโอนเงินเข้ามาในศรัทธาของเขา บางคนที่เฮาผ่านมาเนี่ย โอนเข้ามาเป็นล้านเลยก็มีเด้ ฮอดบ่บอกเฮาก็มี แต่ว่าเฮาว่าเงินมันหลายโพด กูไปเช็คเบิ่ง เขาจั่งแจ้งเข้ามาว่า เงินหนูเอง เงินฉันเองอะนะ เฮาก็ตกใจได้เงินเข้าหลาย จักบ่ล่ะ บ่ได้อยากได้เด้ เพราะซั่นสิเช็คคืนบ่ เขาจั่งแจ้งมา บางคนเขาก็เรียกว่าบ่อยากเปิดเผยตัวเองอะนะ จั่งซั้น นี่แหละคือบอกความบริสุทธิ์ใจเด้นี่ บ่ได้ปิดบังอำพรางเด้ บ่แม่นคดีดำแหม เป็นคดีขาว เป็นซั่นตั๊ว และทุกคนระวังตัวเอง นี่ก็เป็นข้อคิดอันหนึ่งให้ทุกคนไประวังตัวเองเด้อ มันบ่ปลอดภัยแล้ว ผู้ใดมีเงินก็ไปเอาออกมาซะ ใส่ไหฝังดินไว้คือโบราณโลด เขาเฮ็ดถืกกันละ โบราณก็ดี จั่งซั้น แล้วถึงว่าผู้ใดสิโอนเงินเข้ามาบัดนี้ ให้ติดต่อแอดมินแต้ว บัวแก้ว ลำพันนีนั่นแหละ เตเซะอีดอก เอา พอ